这箫声悠悠的，你的深深的，就像愚兄纪公子你心高志远。这是古曲云水的，只管知晓留给小妹。这是我家祖传的双截棍，我把它赠给愚兄，助你去刺杀奸王暴君。多谢小妹。先生临终把我托付于你，要我好好照顾小妹。可我今夜要走了，愚兄心中有愧，留也不能，走也不成。纪公子，你放心去吧，不要为我担心。小妹等愚兄回来。回来再见小妹吹箫，要是我一年不回，定是客死他乡，你就不用牵挂了。不，你不会死的，不会死的。小妹。纪公子，纪公子，你在哪里呀？前程，一线前程，我可望尘莫及了。 这是大王的五载马号啊！ 人说五载和我一样，虎豹高岭，桀骜不驯，偏偏遇到了爱姬你，马也驯服，人也驯服。我这呀，宝马。你和爱姬是苍天赐我的两件瑰宝，珍贵胜过性命，我一个也不能少。 箫声，箫声， 箫声，山野之中何来箫声？ 真的是箫声。 爱姬，爱姬，这箫声是在你心里吧？ 大王， 你待此箫视作珍宝，爱若性命，此箫定是大有来历。 只恐此箫是我义兄给我留下的。 义兄，他是谁？ 他是我爹爹的一个学生。 季公子。 大王，你怎么知道的？ 是你告诉我。 我？ 爱姬梦中几次唤他，他是你的梦中人，心上人吧？ 不不不，大王。叔父何须多言，钟离将军。在。把他拉出去砍了。 是。你？ 大王，总得问问清楚啊。 胭脂大王罪不可赦，拉下去砍了。 等等，我不是怕死，只求临死之前，让我还了愿望。本是女儿家，死后不留家，快刀砍头，利剑穿心，都可以。小小年纪，一个女儿家，因何要刺杀大王？是有天真命无相，黄河边上与我家，禁军乃是江南水，爹娘被逼去养马。为了禁军被人爹娘穿，穿死在楚军战刀下，为人家长浑身银，长着大儿追杀他。不是无望死不怕，我只想挽救好去天下见爹妈。因此大王死在难免。看他可怜，恳求大王容我替他更衣，为他送行。 好。 披上一件女儿衣，姑娘本来多秀气。只好一头青丝发，万千苦恼且抛弃。插上一朵野生花，去见爹妈，带点心。大王要你忙上父子缘自己，济南去小妹妹。亲情长久送送的。若此刻交与我处置，拉下去砍了。 不，把他放了。 放了？大王， 真的不杀我了？ 钟离将军。 在。 给他28金，送他回去安葬父母。 快快谢大王，多谢大王。 推翻暴君，好有之智；保护百姓，好有之德。天下太平，好有之愿；无杀无辜，好有之 辜啊！大王， 大王，部下愿立初军，好好侍候夫人，报答大王不杀之恩。大王，留下他吧。 大王，留下他吧。 好，留下。 谢大王。 大王，军情捷报，刘邦已攻入秦都咸阳。刘邦抢先进咸阳，强自危险出发王。出关征战意难眠，娘夫已冠兵将，韩信心怀项羽谋，鸿门设宴藏锋芒。觥筹交错谈笑间，出击之声是刘邦。夫人，今日楚王迎亲还王，从此两军和好，天下真的太平了。 是啊，天下太平，我们的百姓就安宁了。到时候，我们的吴家姑娘也好找个好男人出嫁当新娘了。 要我出嫁，是非夫人替我做媒。 好，这个媒我做定了。钟离将军如何？ 钟离将军，哎呀，夫人！ 我知道你喜欢他，他也喜欢你。我来做媒，你就嫁给他。 哎呀，多谢夫人。 禀大王，刘邦不见。来呀，将张良绑下了。袖手旁观，是道义。 来呀，把张良押下去，斩！ 哈！是义兄纪公子。 来，与我斩！ 大王，刀下留人。 叔父何出此言？ 虞叔当年遇难，多亏张良相救，他是虞叔的救命恩人，杀不得呀，大王！岂可因私情而生除君大业？ 樊将军说得对，楚汉相争，应以大局为重。今日是他助纣为邦，坏我大事，时机造势，与我斩！ 哈！ 不能杀他！ 爱卿，你？ 大王，他就是我失散多年的义兄啊！ 想不到张良成了他义兄， 想不到似梦非梦到相逢。 想不到小妹成了霸王姬。 想不到与夫人情结十分哟。请问夫人，张良他果真是夫人的义兄？ 不假。 他原是哪个人？ 祖居韩国。 本姓什么？ 本姓姬。大王，他就是当年博浪沙刺杀秦王的纪公子。 哦，那个吹箫之人。 哈哈哈哈哈哈！夫人之言，岂会有假？如今张良可是我们老家的亲戚了。哎呀， 对，对，对，对。好，爱姬的义兄，就是我好友的义兄。 大王。 张先生，义兄受惊了。叔父，重新设宴，好好招待义兄。 是。 旁人不得打扰。爱姬，你们兄妹失散多年，好好叙叙，好好叙叙。欢喜，他乡应与王公受丁罚，可惜多年未出门，聊赠投奔刘邦儿。连年征作，无暇难回家村。小妹终身今有托，愚兄心系表诚。只为了你曾把我心中爱无处拒。对头心。 我不要亲人变敌人，我不要兄妹再离分。愚兄若念手足情，从今后留在楚营一家亲。 小妹，自古良禽惜家母，张良万难留楚营。 他不肯留在楚营，休怪我刀下无情。 唐寅你天下闻，你可以军功立名转功臣。 项羽是个英雄，可惜他不会用人。 我今日只得谋生，可笑你不识风 雨。他对我深情无虚假，他对你，他对你也会见三分。 信他是个好丈夫，却担心难结小妹好前程。他这里直到三军随军师，兄看小妹来欢迎。去了吧。 杀他落得死人下。京，刘邦却是大夫妻，大夫妻。 背水一战守朝颜，无情无义有公情。汉军陈胜为垓下，困守城头霸王骑，霸王骑。左冲右突杀不出，一腔热血传传奇，传传奇。还在哪里？ 大王，他早已离开楚营了。 哦，哦，他走了，好不舒服。 御叔在， 可有解围之计？ 御叔自有一计，可解汉军之围。只是，大王，事到如今无路走，御叔愿向张良求，求个人情开条路，大丈夫能屈能伸且低头。 不，宁死不低头。 玉儿，玉儿啊，要为行家多想想，几辈人盼你出头绣春秋，低头瞒过这道坎，他日里重振雄风自可酬。 行家之人行家后，宁肯断头不低头，死做鬼用平台去，刘将豪气冠春秋。冠春秋。 大王，哎，夫人。 大王。大王，这是夫人亲自为你温的米酒，你且喝一杯吧。 滚！与我滚！夫君，夜凄极深，喝杯酒，暖暖身子吧。夫君，愁云压人，喝杯酒可以解解忧闷啊？ 唉，夫君，明天还要决战，喝杯酒可以壮壮胆气的呀。 为什么会这样？为什么会这样？ 夫君。该罚的是好友。 大王。张良无心无义，大王，你不恨他？ 兵不厌诈，货不随件，日后老天启时，张良不投我，不为霸王侯。 我要去找他。 找他？哦，他是爱姬的义兄。 我要去问问他。 问他什么？他足智多谋，诡计多端，是个好男人大丈夫，应该敬他一杯。张先生，请啊！ 不去。那天鸿门宴后，我真不该救他。 救他一命，留得天下英才，爱姬有功。 不，不去。为妻有错。 有错？错在哪里？哦，没随义兄走，错了。 夫君。 成了霸王骑，错了。 夫君。 随军千里苦征战， 夫君。 更加错了。你错了，你是大大的错了。 夫君， 你不该夺我的夫人，你错了。 夫君，你真的醉了。 醉了好，醉里乾坤万千里。 夫君。 你去找你的义兄。 不。 你去找他。 夫君。 去找你的义兄。来来来来，喝杯临别酒，好友送你走。 夫君。 喝杯错爱酒，今朝便分手。喝杯忘情酒，一醉万事休。 哈哈哈哈哈！我也喝吧。 去吧，走吧，离开楚营，脱离险境，投奔义兄，可获新生。 不， 走，你本不该留在楚营，也不该看我参拜， 夫君。 更不该为我动事。 夫君。 快快走，你与我滚！义兄，是你？ 是你吗？ 你怎么深夜在此？ 小妹今夜来此，乃愚兄预料之中。来，随我走吧。 哪里去？ 汉阴。 不。 小妹，我是特地来寻你、救你的。 救我？ 先生临终嘱托，终身不忘，在此生死关头，愚兄怎能见死不救啊？ 既然如此，我倒要问问你。 请讲。 可记得鸿门宴你被绑，可记得唐王大怒发张良。 当然记得。 可记得鸿沟会稽谢公未想到美名远扬的八王君，还是个天真烂漫的小姑娘。可知否，你是我专长上要不得称兄道弟热心肠。鸿沟未结还冰期，怎会迷惑错八王？ 你 小伎俩不肮脏，自有公道在胸膛，父子汉王得天下。扪心自问也堂堂。 对了，如今你是刘邦的谋士张良，张子房，张先生，早已不是当年的纪公子，我的义兄了。 不，手足情义，终身不忘，张良还是你的义兄。 既是义兄，小妹有事相求。 请讲。 当初爹爹救你一命，收留3年，苦心教导，对你可算有恩？ 有恩。 女家小妹锦衣为兄，情同手足，苦等多年，对你可算有义？ 有义。 鸿门宴后，我拼死相救，对你可算有恩有义？ 恩重如山，义薄云天呐！ 那就看在兄妹情分上，恳求纪公子帮帮小妹吧。 帮扶小妹，义不容辞。 你叫刘邦下令拆了围困，将汉王留出一条生路。 不，我只能帮小妹，不能帮项羽。放走项羽，万万不能。 项羽是我的夫君，你的妹夫，帮他就是帮我。 不，他是汉军的死敌，不能放，只能杀。 杀了他，叫我何以安身？ 放了他，叫汉军何以安宁？ 放了他，汉初你要我改嫁？不，我早有丈夫。 当明日决战之后，你就没有他了。 这世上没有了项羽，还会有我虞姬吗？这款纸箱是你赠给我的富贵原纸，还给你。 小妹，你可要活下来的呀！ 把三尺宝剑还给我。 你要宝剑做什么？ 我要用宝剑保护我的丈夫。 你为什么要去送死呢？ 把宝剑还给给我。 不。 把宝剑还给我。不。把宝剑还给我。 不。你那先生啊！先生恩泽，如同日月，先生嘱托，终身不忘。可如今小妹设计幻想，绝了兄妹之情。当今世上项羽、刘邦两个英雄争天下，天下百姓无有太平了。我为了早日安宁，我只能护着一个英雄去打败另一个。先生啊，先生，你在天之灵可明白我张良的苦衷吗？ 爹爹呀，父亲！女儿嫁给项王，乃是天大的幸运。项王爱我，出心出肺，女儿恋他，寸步难移。女儿甘愿为项羽而活，哪怕只活一时一刻，女儿甘愿为项羽而死，哪怕死得粉身碎骨。爹爹呀，我父亲，你在天之灵，可懂得女儿之心吗？ 小妹，愚兄明白了。张良有志，志在道义而活。小妹有情，情在为所爱而死。愚兄羡慕你，更羡慕你的丈夫。去吧，回祖茔去吧。 愚兄， 愚兄为你送行了。箫声声。了心间。无妨吧？你从楚营来， 你从汉营来。 不，你要到汉营去。 你还回楚营。 我是项羽的妻子，不回楚营，回哪里？ 哎呀，夫人呐，你不要死心眼了，汉军已将我们团团围住，天一亮就要杀来，到那时尸首遍地，血流成海，想走也走不了啊！ 所以今晚你就背叛项王，逃往汉营。叔父啊，叔父，项王是你抱大的，你是他的亲叔父啊，连你都要投汉，这是动摇军心的呀！ 顾不了许多了，人生在世都要命，可偏偏他不怕死不要命，死也不肯低头。 项王是对的，虽败国耻在。叔父，跟我回楚营吧，虞姬求你了。 夫人，我们同去汉营吧，张良是你的义兄，他是不会亏待你的呀，夫人。 你走吧。 夫人。 我要陪伴我的夫 君。夫人，夫人，夫人，夫人。夫人，夫人，夫人，夫人！大王，末将钟离和数千弟兄还在李将军，你为什么不走？你等死吗？ 末将愿与大王共生死。我不要你死。大王，你与我走。大王，你与我走。大王，你与我走。大王，总理将军。大王。我的宝马，我的宝马回来了，我的宝马回来了。大王，夫人回来了！大王，大王，夫人回来了！夫君，夫君。夫君，为什么不问问我，离了楚营去了哪里？你不该回来，你回来做什么？楚营就是我的家，我不回家，回哪里？大王，你看。双喜宝剑。这是我家祖传宝剑，当年曾与你兄去刺杀暴君，如今我所谓宝剑归还楚营，明日一早就着此剑一同上阵，我与我兄吴夫君。爱卿。是无暇接你奉旨的战袍，天就要亮了，你穿上它，保护大王得回去吧。 多谢无瑕姑娘。 大王，我答应过无瑕姑娘，要为她做媒，把她嫁给钟离将军。谁知战事无常，没有机会。钟离将军，无瑕姑娘。夫人，我大王一直有个心愿，要成全你们一对。明日一早，还有不早，此刻就让我大王做主，让你们在此拜了天地吧。 对，拜了天地吧。 多谢大王，多谢夫人。 天亮就走，末将誓死保卫大王和夫人，杀出重围。 钟离将军。 夫人， 夫人。 楚国，好凄凉的楚国，谁在唱着思乡之曲？ 是汉军在唱楚歌。 张良之计，扰乱我军心。楚军放不了大王，楚军放不了。 我罪，我罪。 宝马。 钟离将军，天亮之前，你先保护夫人，擒杀我贼，杀出重围。 不，夫君，夫君，踏破重围，九死一生，你真的要将乌贼宝马留给为妻吗？ 对。 夫君，情愿自己死，也不愿身上为妻一丝一毫吗？ 对。 为妻明白了。钟离将军， 在。 准备突围。 是。 夫君。 夫人。 夫君，杀出重围，九死一生，千秋百代，永作千秋百代，永做夫妻。夫人。美酒馔饮食，我饮此杯，成功得位。 谢夫人美酒。 宝剑配英雄，唯见舞剑一曲，接楚军壮行。 谢夫人。